رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އަދި މިރޭ މި އުފާވެރި ބައްދަލުވުން ނުވަތަ ކެމްޕޭން ލޯންޗިން ޕްރޮގްރާމް މި ރައްދުވެގެންދާ ނުވަތަ ނިސްބަތްވެގެންދާ އަދި އަޅުގަނޑު ޕާޓީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ، ޖުމްހޫރީ ޕާޓީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ ޢަބްދުﷲ ރިޔާޒް، އަދި މަނިކުފާނުގެ އަނބިކަނބަލުން، މި ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އަންހެން އަދި ފިރިހެން ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު މިރޭ މިތަނަށް އައިސް މި ހުއްޓުނީ، އަދި އަޅުގަނޑު އަންނަން އޮތް ގަޑިއަށްވުރެ މާ ލަހުން. އަދި އެކަން އެހެން ދިމާވި ސަބަބު ޢަބްދުﷲ ރިޔާޒް ވިދާޅުދެއްވާފި. އަދި އަޅުގަނޑު މިރޭ ތިން ހަތަރު ދިމާއެއްގަ އެބައުޅޭ އެކި އެކި ޙަފްލާތައް ފެށިގެން އެބަދޭ. އެހެންނަމަވެސް މި ދެވަނައަށް އާދެވުނުތަން އަޅުގަނޑު ހީވަނީ ތިންވަނައަށް އަޅުގަނޑު ދެވެނީ. ދެން ހަތަރުވަނަ ދިމާއަކަށް އަޅުގަނޑަކަށް ނުދެވޭނެ. އެއީ ރަށުން ބޭރުގަ ޕެރަޑައިސް އައިލެންޑުގަ އެބަ ހިނގާ ކަމެއް. ދެން އަޅުގަނޑު ދަންނަވާލާނީ މިރެއަކީ، މިއަދަކީ ބައިނަލްއަޤްވާމީ އަންހެން ބޭފުޅުންގެ ދުވަސް ކަމަށް ވީ ހިނދު، ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި އަންހެން ކަނބަލުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ ޖުމްހޫރީ ޕާޓީގެ ނަމުގަ މަރުޙަބާއާ ތަހުނިޔާ ދަންނަވަން. އާދެ، މި ތަހުނިޔާ ޝުކުރު އަޅުގަނޑު ރައްދުކުރަން ދުނިޔޭގަ ތިއްބެވި އެންމެހާ، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި ހުރިހާ އަންހެން ބޭކަނބަލުންނަށް ވެސް. އާދެ، ދެން މިއާއެކީގަ މި ކެމްޕޭން ލޯންޗިންއަކީ ކިހާވަރެއްގެ މުހިއްމު ކަމެއްކަމާ، އާދެ، ތިމަރަފުށީ ދާއިރާ ކުރިމަތިލައްވައިގެން އުޅުއްވާ މިއަދު ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ގޮތުގަ ހުންނެވި ޢަބްދުﷲ ރިޔާޒަކީ އަޅުގަނޑު ކޮންމެހެން މާ އިތުރު ތަޢާރަފެއް ތިމަރަފުށީ ދާއިރާގެ މެމްބަރުންނަށް އޮޅުންފިލުވާދޭން މި ބޭކަލެއް ނޫން. އަދި މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު އިތުރު ތަޢާރަފެއް ދޭކަށް ޖެހޭނެ ބޭފުޅެއް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، އެއީ ބަސަރާއަށް ކަދުރު ވިއްކުން ކަހަލަ ކަމެއް. އެހެން ނަމަވެސް މިކަހަލަ ޕޯޑިއަމަކަށް އަރާ ހުއްޓުނީމަ ކޮންމެވެސް ވާހަކައެއް ބުނެލުން އެއީ ކުރަންޖެހޭނެ ކަމެއް. އަޅުގަނޑު އާއިލީ ގޮތުން އަޅުގަނޑާ ގާތްކަމެއް އޮތް ޅިޔަން ފަހެރިން ކިޔާ އުޅޭ، އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުން ކިޔާ އުޅޭ ގޮތުން ޅިޔަން ފަހެރިން ކިޔާ އުޅޭ މީހުންގެ ހައިސިއްޔަތުން ޢަބްދުﷲ ރިޔާޒާ އަޅުގަނޑަކީ ދެ ޅިޔަނު. އާދެ، މި ވާހަކަ ފުރަތަމަ ދެން އަޅުގަނޑު ނުދެންނެވިޔަސް އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ތި ދާއިރާގެ ބޭފުޅުންނަށް ހަމަ ގައިމުވެސް. އަދި އޭގެ އިތުރަށް ސީޕީކަން، އާދެ، ޕޮލިސް ކަމިޝަނަރކަން ކުރައްވާފައި ވަނީ މީހަކު ހަދިޔާއެއްގެ ގޮތުގަ ދިން ވެދުމެއް ހޯއްދެވި އުސޫލަކުންނެއް ނޫން. އެހެންނަމަވެސް، މަނިކުފާނަށް ޙައްޤުވާ ވަރަށް ޤާބިލް ކެޕޭސިޓީ ހުރި ބޭފުޅެއްގެ ހައިސިއްޔަތުން އެ ބޭފުޅާ ތަޢުލީމް ދީ، މި ތަމްރީނު ދީ ފުލުހުންގެ ތެރޭގަ އެންމެ އިސްކޮށް އުޅުއްވި އާދަމް ޒާހިރު، އާދަމް ޒާހިރުގެ ބަސްފުޅުން ވެސް އަޅުގަނޑަށް ވަނީ ވަރަށް ސާފުކޮށް އެނގިފަ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވި ވަރަށް ޤާބިލްކަމާ އެކީގަ އެކަން ކުރެއްވުމުގެ ޤާބިލްކަން ހުރި ކެޕޭސިޓީ ހުރި ބޭފުޅެކޭ ކަމިޝަނަރ އޮފް ޕޮލިސްކަން ކުރެއްވުން. އާދެ، ދެން ކޮންމެއަކަސް އޭގެ ފަހުން މި އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ސިޔާސީ މަސްރަޙުން އެ އުސޫލުން އެ ދާއިރާއަށް ކުރައްވަމުން ގެންދިޔަ މަސައްކަތްތައް ނިންމެވުމަށް ފަހު، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިހާރު ސިޔާސީ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ރައްޔިތުންނަށް ޑައިރެކްޓްކޮށް ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް ރައްޔިތު ޤާނޫނު ހަދާ މަޖިލީސްގަ ޤާނޫނު އަސާސީއާ އަދި ސަރުކާރު ޒިންމާދާރު ކުރުވުމާ މިހެން ގޮސް ޤާނޫނު އަސާސީން ލާޒިމްކޮށްފައިވާ ހުރިހާ ކަމެއް ކުރުމުގެ މަތިވެރި ވާޖިބު އަދާކުރުމަށް މިހާރު އަތުކުރި އޮޅާލައިގެން ނިކުމެވަޑައިގެން ހުންނެވުމަށް. އެއީ ތިބޭފުޅުން، އާދެ، ރައްޔިތުންގެ މަންދޫބެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން ޢަބްދުﷲ ރިޔާޒު ވެސް އެވަނީ ވަޑައިގެން ހަމަ އެ މަޤާމުގަ އެ ފުރުއްވަމުން އެ ގެންދަވަނީ. އާދެ، ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވާ ސުވާލެއް، މީ ވަރަށް ގިނަ ބޮޑު މުސާރަ ލިބޭ ބައެކޭ، 80,000 ރުފިޔާ އެލަވަންސާ އެކީގަ ލިބޭ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެ ތެދު ވާހަކައެކޭ އިނގޭތޯ. އެލަވަންސާ ވިއްސަކަށް ހާސް ރުފިޔާ ލިބޭ، ކޮމިޓީ އެލަވަންސް އޮންނައިރު އޮވެއްޖިއްޔާ ނެތިއްޔާ ނުލިބޭ. ދެން ނޫނިއްޔާ 60، 2000، 3000 ރުފިޔާ ވަރު ލިބިދާނެ. ދެން އިންޝޫރެންސަށް ކަނޑާފަ ފަސްދޮޅަހަކަށް ހާސް ރުފިޔާ ލިބޭނެ. އެކަމަކު ދަންނަވަންތޯ ބައްލަވާލައްވާ ރައްޔިތުންގެ މަޖިލީސްގެ މެމްބަރަކު އެ ދާއިރާގެ ބޭނުންތަކަށާ އެކި އެކި އަފްރާދުންނާ އެކި އެކި ފަރުދުންގެ ކަންތައްތަކަށް ކިރިޔާވެސް އަޅާލާ ބޭފުޅަކު ކަމަށް ވަންޏާ އޭގެ ދެގުނަ އެ މީހެއްގެ އަތުން ހުސްވެގެން ދާނެ އިނގޭތޯ. މި ހަގީގަތް އިނގޭތޯ. ﷲ ގަންދީފަ ބުނާ ހަގީގަތް މި. ރައްޔިތު މަޖިލީސް މެމްބަރެއްގެ އަތުގަ ނޯންނާނެ ހަމަ ބޮޑު ލާރިއެއްވެސް މިދެންނެވި ކިރިޔާސް އަޅާލުމެއް، ބަލާލުމެއް، އެ ދާއިރާއެއްގެ މެމްބަރުންނާ ދޭތެރޭގަ ހުރި މީހެއް ބޭފުޅެއް ކަމަށް ވަންޏާ، އެ 80,000 ރުފިޔާ ލިބުނު ކަމުގަ ވިޔަސް، އޭގެ ދެގުނައަށްވުރެ ބޮޑު އެއްޗެއް އެމީހަކު ޚަރަދު ކުރާނެ 5 އަހަރު ދުވަހު ތެރޭގަ. އަޅުގަނޑަށް ކަށަވަރު އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ ކަށަވަރުން ކަށަވަރު. ދެން ރައްޔިތުން ސަރުކާރުގެ އެހެން ވަޒީފާތަކުގަ ތިއްބަވާ ބޭފުޅުން، މިނިސްޓަރުން ވިޔަސް އަދި އެހެން ބޭފުޅުން ވިޔަސް ވިދާޅުވަނީ އެ ރައްޔިތުންގެ މަޖިލީސްގެ މެމްބަރުންނަށް ހާދަ މުސާރަ ބޮޑޭ. މުސާރަ ބޮޑޭ ބުނާއިރު، އެބޭފުޅުންގެ އަތުން، އެބޭފުޅުންނަށް ލިބޭ 80 ވަރަކަށް، 70 ވަރަކަށް ހާސް ރުފިޔާ. އަދި އޭގެ އިތުރަށް ކާރެއް ދެއްވާފަ އޮވޭ. އޭގެ އިތުރަށް ސެކިއުރިޓީ ސިފައިންގެ މީހަކު ހުރޭ ތާއަބަދާ އަބަދު ނޫނީ ފުލުހުންގެ މީހަކު. އޭގެ ޕެޓްރޯލް ދެއްވާ، ގޭގަ ބަލަހައްޓާން ހުރިހާ އެއްޗެއް ދެއްވާ. ދެއްވާފަ މި ހުރިހާ ކަމެއް ކުރާއިރު އެބޭފުޅުންނަށް އަދި ބަލިވެއްޖެ ބޭސްވެސް ކުރުން އޮވޭ، ހުރިހާ ކަމެއް ކުރޭ ސްޓޭޓް މިނިސްޓަރުންނަށް ދާންދެން. މި ހިސާބަށް ގޮއްސަ ހުންނައިރު، އެބޭފުޅުން މި ވިދާޅުވަނީ ރައްޔިތު މަޖިލިސް މެމްބަރުންނަށް ހާދަ މުސާރަ ބޮޑޭ، އެމީހުންނަށް ހާދަ ގިނަ ކަންތައްތަކެއް ހުރޭ މިހިންނާ އެހެންނާ. އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު ގޯހެކޭ. ރައްޔިތު މަޖިލިސް މެމްބަރުން އެ ގޮނޑިއަށް ވަޑައިގަންނަވަނީ ކިހާވަރެއްގެ ޤުރުބާނީއެއް ވެގެން ކަން ފުރަތަމަ ނަމްބަ ވަން. ދެވަނަ ކަމަކަށް އެބޭފުޅުން އަދާކޮށްދޭ ޒިންމާއަކީ ފަރުދީ ގޮތުންނާ އަދި ރައްޔިތުންގެ ގޮތުން އާދެ، ޖަމާއަތުގެ ފަރާތުން ނުވަތަ މުޅި ޤައުމުގެ ހައްގުގަ ކުރަންޖެހޭ މަސައްކަތަކީ އެ ހުރިހާ މީހަކަށް ވުރެ ބޮޑު ކަމެއް. އާދެ، ވަރަށް ޙައްޤު ބަސް ބުނަންޖެހެނީ، ވަރަށް ސާބިތުކަމާއެކު މަސައްކަތް ކުރަންޖެހެނީ، ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ސަރުކާރުގެ ފަރާތުންނާ އެކި އެކި ފަރާތްތަކުން އާދެ، އެ ހުށައެޅޭ ބިލަކާ ބެހޭ ގޮތުން ނުވަތަ ހުށައެޅޭ މައްސަލަޔަކާ ބެހޭ ގޮތުން ކަންތައްތައް ދިމާވާ ގޮތަކުން އެމީހަކު ވޯޓުލާން ޖެހޭ ޖެހުމަށް ބަލާއިރު، މި ނިސްބަތުގަ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް އެ މީހަކު ސިކުނޑިއަށް ވަރަށް ބޮޑު ބަރުދާސްތު ކުރަން ކަންތައްތަކެއް އެބަ އާދޭ. ވަރަށް އުނދަގޫ ބޮޑުވެގެން އާދޭ. ފިކުރު ބޮޑުވެގެން ގޮސް ހާސްވާ ހިސާބަށް އެބަދޭ. އެހެން ނަމަވެސް، ރައްޔިތުންގެ ހައްގުގަ ރައްޔިތުންނަށް ޓަކާ މަސައްކަތް ކުރާ މީހަކު އެ ހުރިހާ ފިކުރާ ޚިޔާލާތު ބޮޑުވެގެން ދިޔަސް، އެނގިވަޑައިގަންނަވާނެ ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރަނީ ރައްޔިތުންނަށް މަންފާ ހުރި، ގައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލް ދެމިއޮންނާނެ، ގައުމުގެ އިސްލާމް ދީނާ މަތިވެރިވެގެންވާ އަޅުގަނޑުމެން އުސޫލުތައް ދަމަހައްޓާ ނަގަހައްޓާނެ ގޮތްތައް ދަމަހެއްޓުމަށް ޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހެނީ، ދިވެހިރާއްޖޭގަ އޮތް އިޤްތިޞާދީ މިނިވަންކަމާ، އަޅުގަނޑުމެންގެ އޮތް އިޖުތިމާޢީ މި ނުކުޅެދުންތެރިކަން، ކުޅެދުންތެރިކަމަކަށް ބަދަލު ކުރުމާ، ހަމަހަމަކަމާއެކީގަ އެންމެންނަށް ފުރުޞަތުތައް ލިބިގެންދާނެ އުސޫލުތަކެއް ކަނޑައަޅާ ދަމަހައްޓާ ނެގެހެއްޓުމަށް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އިއްޔެ އެހަށްދުވަހު ވާހަކަ ދެއްކި އަނިޔާވެރިކަމުން ސަލާމަތްވުމަށް. އަނިޔާވެރިކަމުގަ ތޮފިއަޅާގެން ތިބެ އަނެއްކާވެސް އަނިޔާވެރިކަން ދަމަހައްޓަމުން ދިއުމަކީ އަޅުގަނޑުމެން އެދޭ ކަމެއް ނޫން. އެކަމަށް އަޅުގަނޑުމެން ދެކޮޅު ހަދަން ޖެހޭ. އެކަމަށް އަޅުގަނޑުމެން ގާނޫނު އަސާސީގަ ހުރި ހަމަތަކާ އިންތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ކަންތައްތައް ކުރަން ޖެހޭކަން އަޅުގަނޑު ދަންނަވާލާނަން. އަޅުގަނޑުމެން މިއަދު ކުރިމަތިވެފައިވާ ގައުމުގެ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާވެސް ކޮންމެ ފަރާތަކުން ކޮންމެ ބޭފުޅަކު މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް މަސައްކަތް ކުރަން ޖެހޭނީ ގައުމުގެ އޮންނަ ދުސްތޫރީ އޮނިގަނޑުގެ ތެރެއިން އެ ގާނޫނު އަސާސީގެ ހަމަތަކުން ބޭރު ނުވެ، ފާޑުފާޑުގެ ކުލަޖައްސާގެން ކަންތައްތައް ނުކޮށް، އިހަށްދުވަހު އަޅުގަނޑުމެން ދުށީމު ގާނޫނު އަސާސީގެ އަދަދު ހަމަނުވާ، ކޯރަމަށް އަދަދު ހަމަނުވާ މީހުން ތިބެގެން މަޖިލީހުގަ ވޯޓު ނަގާގެން ޤާނޫނުތައް ފާސްކޮށްގެން ދިޔަ ކަން. އޭގެ ސަބަބުން ލިބެމުން އައި ނިކަމެތިކަން، ދިވެހި ޤައުމަށް ލިބެމުން އައި ބޮޑެތި ގެއްލުން އަޅުގަނޑުމެން މިއަދު މިދީ ތަހައްމަލް ކުރަމުން މިދަނީ. އެކަމަކު އެ ގާނޫނުތައް ހަދާގެން ނުވަތަ ނިންމުންތައް ނިންމާގެން އެހެން އަމަލު ކުރަމުން އެދަނީ. މިއަދު އަނެއްކާ އަޅުގަނޑުމެން ވީތޯ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރަން ކަނޑައެޅިގެން ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީއާ ތަޢާރަޒުވާ، ޤާނޫނު އަސާސީން އިން ވަކިކޮށްފަ، މިން ވަކިކޮށްފަ ހުރި އެކި އެކި މުއައްސަސާތަކަށް ދީފަ ހުރި ބާރުތައް ފޮރޮޅާލާފަ، ކޮންމެވެސް ކޮމިޝަނެއް ހަދާ، ކޮމިޝަނެއްގެ މައްޗަށް ބާރުވެރިކަން ދީގެން، މި ހުރިހާ މުއައްސަސާ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ކަމަށް ވިޔަސް، ޖުޑިޝަލް ސަރވިސް، މާފް ކުރައްވާ، ޕީޖީ ކަމަށް ވިޔަސް، އަދި ފުލުހުންގެ މުއައްސަސާއިން ކުރާ މަސައްކަތް ކަމަށް ވިޔަސް، ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ކުރާ މަސައްކަތް ކަމަށް ވިޔަސް، ހުރިހާ އެއްޗެއް އެއްކޮށްލާގެން އެންމެ ހަތަރު ފަސް މީހެއް ނުވަތަ ހަތް މީހެއްގެ މައްޗަށް އެކުލެވޭ ބަޔަކު އުފައްދާ އޮންނަ ކޮމިޝަނަކަށް ބާރުދޭން. ޤާނޫނު އަސާސީގަ ކަނޑައެޅި ބަޔާންވެގެން ހުރި ކަންތައްތަކެއް އަނެއް އަތަށް ކޮމިޝަނެއް ހަދާ، އެ ކޮމިޝަނަށް ބާރުދޭކަށް ޑުޕްލިކޭޓް ވާ ގޮތަކަށް އެކަންކަމެއް ކުރުމަކީ ޤާނޫނު އަސާސީ ހުއްދަ ކުރާ ކަމެއް ނޫން. އެގޮތަށް އެކަންކަން ކުރެވިއްޖިޔާ އެދަނީ ނުބައި މަގު، އެދަނީ ގޯސް މަގު، އެދަނީ ރަނގަޅަކަށެއް ނޫން. ކޮމިޝަނެއް މީގެ ކުރީގައި ރައީސުން ތިއްބެވި، ރައީސް ނަޝީދު ވެސް ކޮމިޝަން ހޯއްދެވި. އަދި ޔާމީން އަބްދުލް ގައްޔޫމް ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ހުންނެވި އެމަނިކުފާނު ވެސް ކޮމިޝަން އުފެއްދެވި. އޭގެ ކުރީގަ މައުމޫނު ހުންނެވި އެމަނިކުފާނު ވެސް ކޮމިޝަން އުފެއްދެވި. އެކަމު ގާނޫނެއް ހަދައިގެން އެ ހުރިހާ ދައުލަތުގެ މުއައްސަސާތަކަށް ގާނޫނު އަސާސީ މޭންޑޭޓް ދީފަ ހުރި މުއައްސަސާތަކުގެ ހުރި ބާރުތައް ކޮކްޓޭލަކަށް ހަދައިގެން އެއްތަނަކަށް އަޅައިގެން އެ ނަންގަވާ ރައީސުލްޖުމްހޫރިއްޔާ 115 މާއްދާ ގާފުގެ ދަށުން ނަގާ ކޮމިޓީއަކަށް ދޭކަށް އެއްގޮތަކަށް ވެސް އެބޭފުޅުންނަށް ނޫޅުއްވާ. އަދި އެ ހެދުމަކީ އެގޮތަށް ހަދާގެން އެ ބާރުތައް އެ ކޮކްޓެއިލެއްގެ ތެރެއަށް ލުމަކީ އެ ހަދާ ކޮމިޝަނަކަށް ދެވޭ ގާނޫނު އަސާސީގެ ރޫހާ އެއްގޮތްވާ ކަމެއް ކަމަކަށް އަޅުގަނޑެއް ނުދެކެ ހަމަ ގައިމުވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ކޮމިޝަނަށް ބާރުދޭ ވާހަކަ ދައްކާއިރު، ކޮމިޝަނަށް ބާރު ދިނީމަ ދެން އަންނަނީ އޭގެ ފަހަތުން ކޮންކަމެއްތޯ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ. ކައްޗަށް އެޅި ބިންގަލެއް އަބަދުވެސް ކެއްޗާ ހަމަޔަށް ދަނީ ކައްޗަށޭ ބުނާ ފަދައިން، އެއީ ރަނގަޅު ބިންގަލަކަށެއް ނުވާނެ ހަމަ ގައިމުވެސް. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާލަން މި އުޅެނީ މި ހުރިހާ ކަމަކަށް ރައްޔިތުންގެ މަޖިލީހުގަ މަސައްކަތްކުރާ އިޚްލާޞްތެރި ރައްޔިތުންނަށް ވަފާތެރިކަމާ އަދި ޤައުމަށް ހެޔޮއެދިގެން މަސައްކަތް ކުރާ މީހުންގެ ތެރޭގަ އަޅުގަނޑުގެ ޕާޓީގަ ހަމަ ގައިމުވެސް އުޅުނު ބޭފުޅުންގެ ތެރެއިން ނަމޫނާ ބޭފުޅަކީ ޢަބްދުﷲ ރިޔާޒެއް. އެހެންވީމަ، އަދި މިހާތަނަށް ރައްޔިތުންގެ މަޖިލީހުން ވެސް އަޅުގަނޑަށް ފެނިފަ ނުވާވަރުގެ ލާމަސީލު ބޭފުޅެއް އެއީ ޢަބްދުﷲ ރިޔާޒަކީ. އެހެންވީމަ ޢަބްދުﷲ ރިޔާޒު ދޫކޮށްލާފަ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓު ނުދީ، ތިބޭފުޅުން ވޯޓު ދޭނީ ކާކަށްތޯ؟ އެހެން ކަމަށް ވެއްޖެ އެއީ ގެއްލިގެންދާ ވޯޓެއް ހަމަ ގައިމުވެސް އެހެން ބޭފުޅަކަށް ދެއްވައިފިއްޔާ. ތިބޭފުޅުން ބޭނުންފުޅުތޯ ތިބޭފުޅުން ދެއްވާ ވޯޓެއް ގެއްލިގެންދާ؟ ބޭނުމެއް ނޫން ދެއްތޯ؟ އެހެން ކަމަށް ވަންޏާ ޢަބްދުﷲ ރިޔާޒު އެ ބޭފުޅަކީ ތިބޭފުޅުން ވޯޓު ދެއްވާ މީ ޢަބްދުﷲ ރިޔާޒަށް ގެއްލިގެންދާން ބޭނުން ނުވާ ކަމަށް ވަންޏާ. ޢަބްދުﷲ ރިޔާޒަށް ވޯޓު ދެއްވާ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. މީ ބަހުސް ކުރަން އޮތް މައްސަލައެއް ނޫން. ބަހުސް ކުރަން އޮތް މައްސަލަ އަޅުގަނޑު ދަންނަވަނީ 90%ގެ ނަތީޖާ ހޯއްދަވާ ދެއްވާރޭ ޢަބްދުﷲ ރިޔާޒު. ތިބޭފުޅުން އުފާފުޅުވާނެ. ފަޚުރުވެރިވާނެ. އަޅުގަނޑު ދެކެފިން މި އެބޭފުޅާގެ ތިމަރަފުށި ވޭމަންޑޫ ދާއިރާއަށް ކުރިމަތިލަވާ ޢަބްދުﷲ ރިޔާޒުގެ މީގެ ފަރާތްޕުޅުން އެމަނިކުފާނު މަސައްކަތްކޮށްދެއްވާނެ ކަންތައްތަކެއްގެ ވާހަކަ. މި ފެނިވަޑައިގަތީމަ ދެން އިތުރަށް ސުވާލު ކުރާކަށެއް ނެތް. އަޅުގަނޑަށް ކަށަވަރު ހުވަފެނެއް ނުދައްކަވާނެކަން އިނގޭތޯ. ތިބޭފުޅުންގެ ވޯޓު ހޯއްދަވާކަށް ޖައްސަވާ ރޮކެޓެއް ނޫންކަން މީކީ. މި މަސައްކަތް މި މަގަށް ގެންދިއުމަށްޓަކާ ކޮށްދެވެން ހުރިހާ މަސައްކަތެއް އެމަނިކުފާނު ކޮށްދެއްވާނެކަން. އެއީ މުޅި ޤައުމުގެ މުޖުތަމަޢުގެ ފައިދާއަށްޓަކާ، މުޅި ދާއިރާގެ ފައިދާއަށްޓަކާ، ރައްޔިތުން އެންމެންގެ ފައިދާއަށްޓަކާ، އެގޮތަށް މިސާލު ނަންގަވައިގެން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ޓަކާ ދާއިރާތަކުން ހޮވާ މެމްބަރުން އާދެ، ކޮންމެ 5000 ރައްޔިތަކަށް މިއޮންނަނީ މެމްބަރަކު ހޮވަންޖެހެނީ. 5000ށް ވުރެ އިތުރު ވެއްޖިއްޔާ، 5300، 400 ވިޔަސް އެ ދާއިރާ ދެބައިކޮށްލާ އަނެއްކާ ދެބައި ބަހާލާފަ އެބައި ކޮންމެ 5000 ރައްޔިތަކަށް ހުންނަންޖެހޭނެ އެއް މެމްބަރު. ދެން މިތާގަ ދަފްތަރުގަ ޖެހިގެން އަޅުގަނޑުމެން މި ވޯޓު ލާން މި އަންނަ މީހުން އަޅުގަނޑަކަށް ނޭނގެ މިކަން މި ވާގޮތެއް މާ ރަނގަޅަށް ސާފު ކުރާ. އަޅުގަނޑު ބަލާލަން އެބަ ޖެހޭ، ސާފު ކޮށްލަން ވެސް އެބަ ޖެހޭ. މާލޭ ދަފްތަރަށް އެބަ ލާ، މާލޭގަ ވެސް ރަޖިސްޓްރީ ކުރެވިފައިވާ މީހުންގެ ނިސްބަތުން މީހަކަށް 5000 މީހުން ހަމަކޮށްފަ އޮތްކަމަށް ވަންޏާ، ދެން އަނެއްކާ ދަފްތަރުން އަންނަ ބަޔަކު މީގެ ތެރެއަށް ވަނީމަ ކިހިނެއްބާ މި ވަނީ؟ އަޅުގަނޑަށް މާ ރަނގަޅަކަށް ސާފެއް ނުވޭ. އެ ޖެހެނީ އަޅުގަނޑުމެން ސާފުކޮށްލަން. އިލެކްޝަން ކޮމިޝަނުން ބަލާލާނެ އަޅުގަނޑުމެންގެ ކަންތައް ސާފުވާ. މިހާރު އެ މައްސަލަ ވަރަށް ބޮޑަށް ޝަކުވާ އެބަ އާދޭ. މާލޭގެ ބައެއް ދާއިރާތަކަށް 1200 މީހުން، 1600 މީހުން ލާފަ އެބަހުރި. ދެން މި މެމްބަރުން މި ހޮވަނީ ކިހިނެއްތޯ، މާލޭގެ ދާއިރާތައް ބަހާފަ މިއޮތީ ކިހިނެއްތޯ، މި އެއްޗެއް ވިސްނާލަން އެބަޖެހޭ. ޢަބްދުﷲ ރިޔާޒު ދެންމެ ފާހަގަކުރެއްވި ފަދައިން، އެބޭފުޅެއްގެ ދާއިރާއިން އެބޭފުޅަކު ވޯޓުލާން ދިއުމަކީ 5000 ރައްޔިތުން ތިބޭއިރު، އަދި އަމްދުން މިހެން ބަހާލައިފަ އޮންނައިރު، ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ މި ދާއިރާތަކުގެ މީހުން އެ ދާއިރާއަކަށް ގޮސް ވޯޓު ލުމުގެ ކަންތައްތައް. ދެން އެހެން އެކަން އޮތް ނަމަވެސް، އެކަންކަން ފަސޭހަ ކުރުމުގެ ގޮތުން ރީރަޖިސްޓްރީ ކޮށްގެން މިހާރު އެހެން ދާއިރާއަކަށް ވޯޓު ލެވޭ ކަމަށް ވަންޏާ، އޭގެ ނަތީޖާއަށް އަންނަ ގޮތަކުން ދެން ކަންތައްތައް ވެދާނެ ގޮތް އަޅުގަނޑު ވިސްނާލަން އެބަޖެހޭ، އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ. ކޮންމެއަކަސް އެ ވާހަކައަކީ އަޅުގަނޑުމެން ސާފުކޮށްލަން އޮތް ވާހަކައެއް. މީ މުޅިން މިރޭގެ ވާހަކައާ ގުޅުންހުރި ވާހަކައެއް ނޫންކަން އެނގޭ. އެހެންނަމަވެސް، އަޅުގަނޑެއް ޝައްކެއް ނުކުރަން ޢަބްދުﷲ ރިޔާޒު އެ ވިދާޅުވި ފަދައިން މިހާރު ކިނބިދޫ ދާއިރާއިން އެމަނިކުފާނު ކޮށްދެއްވާފަ ހުރި ކަންތައްތަކާ ކުރީގަވެސް ކިނބިދޫ ދާއިރާގެ މެމްބަރުން ތިއްބަވައިގެން އެބޭފުޅުން ކޮށްދެއްވި ކަންތައްތަކާ ދޭތި އަޅާ ބަލާލީމަ ހާހަކާ ސުމަކާ ދޭތޭގެ ހުރި ތަފާތު ނެތްތޯ؟ ކޮބާތޯ ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުން ކޮން ކަމަކާތޯ ވިސްނަން އޮތީ؟ މޫނު ބަލާ ލޯގަނޑެއްހެން ފެންނަން ހުރި ކަމެއްގެ ވާހަކަ މި ދައްކަނީ ދެއްތޯ؟ އެހެންވީމަ، އަޅުގަނޑަށް ޔަގީން ކުރަން، ކަށަވަރު ކުރަން، ތަޖުރިބާއަށްޓަކާ ވެސް މިހާރު އެ ދާއިރާގެ ހުންނެވި މެމްބަރު އަޅުގަނޑު ވަނީ ދެ ދައުރު ނިންމަވާފިހެން އެހެންނޫންތޯ؟ ދެ ޓާމް، 5 އަހަރުގެ ދެ ދައުރު. އެހެންވީމަ އާ ބޭފުޅަކަށް ފުރުސަތު ދެއްވުމަކީ ހަމަ ރޭއްކަމެއް ނޫން. ދެން އެކަމަކު ރައްޔިތުން ޑިސައިޑް ކުރާނެ. އަޅުގަނޑު ކޮންމެހެން ނުދަންނަވަން އެއްގޮތަކަށް އެހެން ގޮތަށް. އަޅުގަނޑަށް ކަށަވަރު ކުރެވޭ އެއްޗަކީ އެއްވެސް ހެޔޮހިތަކުން މީހަކު ރަނގަޅަށް ވިސްނާފީ ވިއްޔާ، މިދެންނެވި ގޮތަށް ނޫން ގޮތަކަށް ޢަބްދުﷲ ރިޔާޒަށް ނޫން ގޮތަކަށް ވޯޓެއް ނުލައްވާނެކަން އަޅުގަނޑަށް ކަށަވަރު. މި ތިމަރަފުއްޓާ ވޭމަންޑޫގަ ތިއްބެވި ރައްޔިތުންނަކީ ވިސްނުންތެރި، ކެތްތެރި، ޙިކުމަތްތެރި ބައެއްކަން. އެބޭފުޅުންގެ މާދަމާގެ މުސްތަޤްބަލު ނިންމާނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓް ދެއްވައިގެންކަން އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ގާނޫނު އަސާސީ ގާނޫނުތައް ފާސްވެގެން ދިޔަ އިރު، އަޅުގަނޑު ޕާޓީން ވެސް މިދިޔަ ދައުރުގަ އަޅުގަނޑު ވެސް އަބްދުﷲ ރިޔާޒަށް ދަންނަވައިގެން ދެ ވޯޓެއްގަ ދެންނެވި އަބްދުﷲ ރިޔާޒް މިގޮތަށް ވޯޓް ލައްދެއްވާ އަޅުގަނޑުމެންގެ ތިރީ ލައިން ވިޕެއް ވެސް އޮތް. އެކަމް ދެ ބޭފުޅަކު ތިއްބެވި އެއްގޮތަކަށް އަޅުގަނޑު ދެންނެވި ވެސް އެ އަޑު ނޭއްސެވި. އެ ކޮންކަމަކަށްޓަކާތޯ؟ އާދެ، އެއީ ދައުލަތުގެ ބިން ވިއްކާލުމުގެ ޤާނޫނު އަސާސީއަށް ގެނެވުނު ބިލާ، 65 އަހަރު ވީ މީހުންގެ ވެރިކަމަށް ކުރިމަތި ނުލެވޭނެ ކަމަށް އޮތް ބިލާ، ޤާނޫނު އަސާސީއަށް ގެނައި އިސްލާހުތައް. ދެން އަދިވެސް ދެ ކަމެއްގެ ވާހަކަ އަޅުގަނޑު ހަނދާންވޭ، ދެން މާ ރަނގަޅަކަށް ހަނދާނެއް ނެތް. ދެން އަޅުގަނޑު ހީވަނީ މި ޓީވީއާ ރޭޑިއޯގެ މި މިނިވަންކަމުގެ ކަންތައްތައް ކަންނޭނގެ. އެކަހަލަ ދެތިން ކަމެއް އަޅުގަނޑު ދެންނެވީމަ ވިދާޅުވި ތިކަމަކަށް ވޯޓެއް ތިމަންނަ ނުދޭނަމޭ. ދެ ބޭފުޅަކު އާދެ، އެއީ އަބްދުﷲ ރިޔާޒާ އަލީ ހުސެން. އާދެ، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. މި ދެ ބޭފުޅުން ވޯޓެއް ނުދެއްވި. މައްސަލައެއް ނެތް، އަޅުގަނޑު މި ރައްޔިތު މަޖިލީސް މެމްބަރުން ކުރައްވާ އެބޭފުޅުންގެ އަމިއްލަ ވިސްނުމަށް އެބޭފުޅުން ނިންމަވާ ނިންމެވުމަކަށް ނުފޫޒު ފޯރުވާ މީހެއް ނޫން. އަދި ބާރުއަޅާ މީހެއް ވެސް ނޫން. ރައްޔިތު މަޖިލީސް މެމްބަރުން އެބޭފުޅުން ކަންތައް ކުރަންވީ ގޮތް ޤާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ބުނެފަ އެބައޮތް. ހަގީގަތަށް ބަލާއިރު، ޕާޓީއަކުން ތިރީ ލައިން ވިޕެއް ނޭޅޭނެ ޤާނޫނު އަސާސީގަ އޮންނަ ރޫހަށް ބަލާއިރު. އެއީކީ ކުރެވޭނެ ކަމެއް ނޫން އިނގޭތޯ. ވަކި ގޮތަކަށް ރައްޔިތު މަޖިލީސް މެމްބަރަކު ވޯޓް ދޭކަށެއް އެއްވެސް ހާލެއްގަ ޕާޓީއެއްގެ ފަރާތުން މަޖުބޫރު ނުކުރެވޭނެ. އެ ޤާނޫނު އަސާސީގަ އެކަން ހުއްދަ ކުރާ ކަމެއް ނޫން. އާދެ، ޤާނޫނު އަސާސީއޭ ކިޔަން ތިބޭފުޅުން ހިތަށް އަރާވަޑައިގަންނަވާނެ މީ ކާކު ހެއްޔޭ ޤާނޫނު އަސާސީގެ ވާހަކަ ދައްކަން. އަޅުގަނޑަށް އެނގޭ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެކަން މީ ކާކުކަން ޤާނޫނު އަސާސީގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ ކޮންމެހެން އަޅުގަނޑު މީ ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގެ ރައީސަކަށް އިނދެގެން އަޅުގަނޑު އެކަން ކުރި ވާހަކަ ނުދެންނެވިޔަސް އެނގިވަޑައިގަންނަވާނެ. އެހެނަސް މި ދެންނެވުނީ ދެއްތޯ އެނަކެ ވާހަކަ ވެސް. އާދެ، ދެން މި އުފާވެރި މާހައުލުގަ އަޅުގަނޑު ކޮންމެހެން ގިނަ ވާހަކަތަކެއް ދައްކާކަށެއް ނެތީމު. އަޅުގަނޑު އެދެނީ، އަޅުގަނޑު ދަންނަވަން އޮތީ ދިވެހިރާއްޖޭގެ އެއްވެސް ސިޔާސީ ޕާޓީއެއް މިހާރަކު ނޯންނާނެ ޖުމްހޫރީ ޕާޓީއަށްވުރެ ޤާބިލް، ޖުމްހޫރީ ޕާޓީއަށްވުރެ ތަޢުލީމީ ތަޖުރިބާ ހުރި، އެކި ފަންނުތަކުގަ މި ތަޖުރިބާ ހުރި ޤާބިލް ބޭފުޅުން މެމްބަރުން ތިއްބެވި އެއްވެސް ޕާޓީއެއް. އެންމެ ކަށަވަރުކަމެއް އިނގޭތޯ. ކަންތައް ދަންނަ ތެދުވެރި އަމާނާތްތެރި، އިޚްލާޞްތެރި، ތަޢުލީމީ، ޢިލްމީ، ހުނަރުވެރި، ޤާބިލް މީހުން އަޅުގަނޑުމެންގެ ޕާޓީއަށްވުރެ ގިނައިން މެމްބަރުން ތިބި ޕާޓީއެއް މިހާރަކު ނޯންނާނެ އިނގޭތޯ. އެހެންވީމަ، ޖުމްހޫރީ ޕާޓީއަކީ ދިވެހިރާއްޖޭގަ ދިމާވާ އަބަދުވެސް ނިކަމެތިކަން މި ދިމާވެގެން އަންނައިރު، އެ ޙައްޤު ބަސް ބުނާ މި ޕާޓީއެއް. އަބަދުވެސް. ރައީސް ނަޝީދު ގެންގޮސް ޖަލަށްލީމަ، ޖަލަށްލާފަ އޭނާގެ މައްޗަށް ކުރީގޮތް ދައުވާ ކެންސަލް ކޮށްލާފަ، ޓެރަރިޒަމްގެ ގާނޫނުގެ ދަށުން ދައުވާ ކުރީމަ އަޅުގަނޑު ބުނީ ގޯހެކޭ ތީ. ނެހެދޭނެ ތީ. ހެދީމަ ވާނީ މުޅި ރައްޔިތުންގެ ތެރޭގަ ފަސާދައޭ ވާނީ. އަނިޔާވެރިކަމެއް ލިބޭނީ، މިހިންނޭ އެހެންނޭ ވާނީ. މުޅި ބައިނަލްއަގްވާމީ ދުނިޔޭގަސް އެހެންނޭ ވާނީ. އެކަން ނުކުރާށޭ. އަނެއް ދުވަހު ނޫސްތަކުގައި އަޅުގަނޑު އޭރުގެ ޕީޖީ ވިދާޅުވި އަޅުގަނޑު މައްޗަށް ދައުވާ ކުރާ، އަޅުގަނޑު މި ދައުވާ ކުރާށޭ. ކުރާނެ ދައުވާއެއް ކުރާށޭ. މި ހައްގު ބަހޭ އަޅުގަނޑު މި ބުނީ. އެގޮތަށް އެ ކަންތައްތައް ވެގެން ދިޔަތަން އަޅުގަނޑުމެން ދުށީމު ދޯ. އެހެން ވެގެން ދިޔަ ދޯ. މިއަދު ކޮބާ؟ އެހެން ނުބައި ދައުވާއެއްކޮށްގެން ސާބިތު ނުވެގެން ރާއްޖޭން ބޭރުގަ ހުންނަވާ ޖަލުގަ އެތައް ދުވަހަކު އޮންނަވާ ރަށުން ބޭރަށް ފަރުވާ ވަޑައިގެން އެތާ ހުންނަވާ އެންފަހުން ރާއްޖެ އެނބުރި ވަޑައިގެން އަމިއްލައަށް ޕީޖީ މައްސަލަ ސުޕްރީމް ކޯޓަށް ވައްދަވައިގެން އެކަން ނިމިގެން ދިޔައިރު، ބަލަ އެއްވެސް ކަމެއް ނެތް، ހަމަ ސާފު ފޮތިކޮޅެއް، ހުދު ފޮތިކޮޅެއް. ދެން އަޅުގަނޑު ދަންނަވާލާނީ މިއަދު ޔާމީން އަބްދުލް ގައްޔޫމް ވާނުވާ ޖަހާފަ ޖަލަށްލީ. އަޅުގަނޑު މި ދައްކަނީ މި ތޮއްޕެއް އަޅައިގެން އައިސް މި ތިބީ ކޮން ތޮއްޕެއްތޯ އަޅުގަނޑު އަޅައިގެން މި ތިބީ؟ އަނިޔާވެރިކަމުން ރައްޔިތުން ސަލާމަތް ކުރުމަށް، އިންސާފު ހޯދާ ދިނުމަށް، ހައްގުގެ މަގު ދެއްކުމަށް އަނެއް ކަމަކޭ ކިޔައިގެން އައިސް ކޮންމެސް އިންޓެލިޖެންޓް ރިޕޯޓެއް ކޮންމެސް ތާކުން ނިކުންނަ މައްޗަށް ބަލާ ބަހައްޓާ ވާނުވާ ޖަހާފަ ރާއްޖޭގެ ވެރިކަން ކުރި ކޮންމެ ބޭފުޅަކު ގެންގޮސް ޖަލަށްލާން ޖެހޭ. ޖަލަށްލާން ޖެހޭ ތޯއޭ އަޅުގަނޑުގެ ސުވާލަކީ. އަޅުގަނޑުމެންނަށް ގާނޫނު އަސާސީގަ ބުނާ އޯޕަންކޮށް ކުރެވޭ ޝަރީއަތުގެ މަރުހަލާއެއް ނިންމާފަ، ދެން އެބޭފުޅަކު ޖަލަށް ލެވިދާނެ ދެއްތޯ، ޖަލަށްލާން ބޭނުން އެ ހުކުމް ކޮށްފީވިއްޔާ. ދެން އެހެންވެސް އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ ބައްލަވާލައްވާށޭ އެންމެ ފަހުން އައިސް ޖެހުނު ދަތުރު ނަޝީދުގެ މައްޗަށް، ރައީސް ނަޝީދުގެ މައްޗަށް. އަދި އޭގެ ފަހުން ދަންނަވާލަން 30 އަހަރު ވެރިކަން ކުރެއްވި މައުމޫން އަބްދުލް ޤައްޔޫމް އައިސް އެއަށްދު ކިތަން ދުވަހުތޯ، ކިތަން މަސްދުވަހުތޯ ޖަލުގަ ހުންނެވީ އެމަނިކުފާނާ އެމަނިކުފާނުގެ ދަރިކަލުން ފާރިސް މައުމޫން. އަދި ކޮބާ އަންހެން ދަރިކަނބަލަކު ކާނި ބައްލަވަން އުޅުއްވާ ބޭފުޅަކުވެސް. ނިމިގެން ދިޔައިރު ކޮބާތޯ؟ ހަމަ އެއްވެސް ކަމެއް ނެތޭ އިނގޭތޯ. މިން އަބްދުﷲ ރިޔާޒު ކިހާ ދުވަހަކުތޯ އިންނެވީ؟ ކޮބާ ނިމިގެން ދިޔައިރު ކިހިނެއްތޯ ވީ؟ އަޅުގަނޑު ހުރީ ކިހާ ދުވަހަކުތޯ؟ އަޅުގަނޑުމެން އެ ކޮންކްރީޓް ސެލް އެ ދޫނިދޫގަ ހެރަ އަނިޔާވެރިކަމުގެ ގޮޅީގަ އެ ސިމެންތި އަށިގަނޑުމަތީގަ ކަމަކާނުލާ ދެންމީރު އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އަޅުގަނޑުގެ ދުޝްމިނު މީހާ ވެސް އެ ގޮޅީގަ ބާއްވާކަށް. އަޅުގަނޑުގެ ވެރިކަމެއްގަ ފުރަތަމަ ހަތްދޫ ތެރޭގަ ތަޅާލާނަން. ހަތްދޫ ތެރޭގަ ތަޅާލާނަން. ހަމަ ގައިމުވެސް. އަޅުގަނޑު ވެރިކަމު ހުރި ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އެވަރުގެ އަނިޔާވެރި ތަނެއް އެއީ އިނގޭތޯ. އެތަނުގަ އަޅުގަނޑު ބޭނުމެއް ނޫން ހަމަ އެކަކުވެސް ބާއްވާކަށް. އަދި ގޮޅިތަކުގަ މީހުން ތިބޭ ހާލުވެސް އަޅުގަނޑު ދެކެން. ވަރަށް ނިކަމެތި ހާލުގަ، ވަރަށް އަނިޔާވެރިކަމުގެ ތެރޭގަ ތިބޭ. ރަނގަޅު މީހުން ގެންގޮސް ހައްޔަރު ކުރަން ޖެހޭނީ އެމީހުން ބެލެހެއްޓެންޏާ. ސަރުކާރުން ނުބެލެހެއްޓެންޏާ މީހުން ގެންގޮސް އެގޮތަށް ވާނުވާ ޖަހާފަ އެބަ ތިބި. އަހަރު ދުވަސް ވާންދެން، 2 އަހަރު ދުވަސް ވާންދެން ތިބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ މިކަންކަން؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިނގޭތޯ ދިވެހި ރައްޔިތުންގެ ވާނުވާ ޖަހާފަ. މީ ކޯއްޗެއްތޯ؟ އޭގެ މާނަޔަކީ ޝަރީއަތް ނިމެންދެން ހުކުމް ކޮށްފަ. ހަރަން އަޅަ ކަހާ ހިރުވާ ތަނެއް ހުރި މީހަކުވެސް ނެތް. ހަމަ ބާއްވަންވީ ޖަލުގަ ބާއްވަން. މީ ކޮން ކަމެއްތޯ؟ މީތޯ މިކަން ކުރަންވީ ގޮތަކީ؟ އެހެން ހައްދަވައިގެން ނުވާނެ އިނގޭތޯ. ޒިންމާދާރުވުމަކީ، މަސްއޫލިއްޔަތު އަދާކުރުމަކީ، އެމީހަކު ޖެހޭ ކަންތައް އެމީހަކު ކުރަންޖެހޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ކޮމިޝަން އުފައްދަވަންވީ ނޫންތޯ އެކަން ބަލަން؟ އެކަން ބަލަން ކޮމިޝަން އުފައްދަން އަޅުގަނޑު ގޮވާލަން އިނގޭތޯ މިރޭ. ޖަލުގަ ތިބި ވާނުވާ ޖަހާފަ ތިބި މީހުން ކިތައް އަހަރު ވެއްޖެތޯ؟ މީހުންގެ ހައްގުތައް ދަމާގަނެގެން ސަރުކާރުން ދޭންޖެހޭ ބަދަލު ނުދީ ކިހާ ދުވަހެއް ވެއްޖެތޯ؟ ކޯޓުތަކަށް ހުށަހެޅިފައިވާ މައްސަލަތައް ނުނިންމާ މިގޮތަށް ދިގުދަންމަމުން ދިގުދަންމަމުން ދާއިރު ސަރުކާރުގެ ނުފޫޒެއް އިންފްލުއެންސެއް ނެތްތޯ؟ އަޅުގަނޑަށް އެނގޭ އެބައިކަން. އާދެ، މިދިޔަ ސުޕްރީމް ކޯޓު 1 ފެބްރުއަރީގެ ހުކުމުގައި ވެސް ބުނި. މިއަދު އެކަން އޮތްބާވައޭ ނުވަތަ ނެތްބާވައޭ އަޅުގަނޑު އެ ސުވާލު އުފައްދާކަށެއް ނޫން މިއުޅެނީ. ތިބޭފުޅުން އަމިއްލަ ސުވާލު ކުރައްވާ. މީހުންގެ މައްޗަށް މީހުންގެ ހައްގުތައް ގެއްލިގެން 10 12 އަހަރު ކޯޓަށް ހުށަހެޅިގެން އެތައް މިލިއަނަކުން ބިލިއަނަކުން ދޭންޖެހޭ ލާރީގެ މައްސަލަތައް ތާށިވެފަ ހުންނާކަށެއް ނުޖެހޭ. ޚާއްޞަ ގޮތެއްގަ ސަރުކާރުން މީހަކަށް އެއްޗެއް ދޭން ޖެހެންޏާ، އިނގިލި ބުރި އެޅުމުގެ އުސޫލު ކޮންމެ ބަޔަކު ކަމަށް ވިޔަސް ގެންގުޅޭ ކަމަށް ވަންޏާ، ކޮބާތޯ އިންސާފު؟ އެބަ ޖެހޭ ދެއްތޯ ބަލާން. އެހެންމަ އެ ހައްގުތައް ހޯދާދޭން ރައްޔިތުން އަޅުގަނޑު ވަކާލާތު މި ކުރަނީ. ސިޔާސީ މީހުން އަރާ ސިޔާސީ ވާހަކަ ދައްކާނެ. އަދި ބަސްވެސް ބުނާނެ، އަދި ކަންތައް ވެސް ކުރާނެ. އެކަމަކު، އަނިޔާވެރިކަމުން ސަލާމަތްކުރަން، އަނިޔާވެރިކަމުން ސަލާމަތްކުރާށޭ ކިޔާ އެތޮފި އަޅާގެން ތިބެ، ހައްގުގެ މަގު ހޯދާދޭން ތިބެ، ދައްކާ ވާހަކަޔާ ކުރާ ކަންތަކާ ދެކޮޅު ޖެހޭ ބާވައޭ އަޅުގަނޑުގެ ސުވާލަކީ. ކުރެވޭ އަހުދާ ވައުދު ހަނދާން ހުރޭ ބާވައޭ ގޮނޑީގަ އިށީނދެވުނީމަ؟ އެނޫންތޯ ސުވާލަކީ ދެއްތޯ؟ އެ ސުވާލަށް އަޅުގަނޑުމެންނަށް ޖަވާބެއް ލިބެންޖެހޭ. އާދެ، މި ޤައުމު ފިތުނަ ފަސާދައިގެ ތެރެއަށް ވައްޓާލާ، މި ޤައުމުގަ އިސްލާމް ދީން ނޫން އެހެން ދީނަށް ގެންނަން މަސައްކަތްކޮށް، ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިހާރު ޤާނޫނު އަސާސީގަ އޮތް ބާރު، އެންމެހާ ބާރުތައް ފެށިގެން އަންނަނީ ދިވެހި ރައްޔިތުންގެ ކިބައިންނޭ. އެންމެހާ ބާރުތައް ދެމި އޮންނާނީ ދިވެހި ރައްޔިތުން އަތުގައޭ. އެ ބުނާ ބުނުމަށް ގުޑުން އަރުވަން އުޅޭނެ ކަމެއް ނެތް އެއްވެސް ލީޑަރަކު. އެކަމެއް ނުކުރެވޭނެ. ޕްރައިމް މިނިސްޓަރު ގެނެސްގެން ބަރުލަމާނީއަކަށް ހަދާގެން ހަނދާން ނައްތާލާ. މި ބުނަނީ މިހާރުވެސް ނުކުރެވޭނެ މި ޤައުމުގަ. ބަރުލަމާނީ ނިޒާމެއް ނުގެނެވޭނެ. ދިވެހި ރައްޔިތުން ވޯޓު ލައިގެން މި ދިވެހިރާއްޖޭގެ ވެރިއަކަށް ހުންނަ މީހަކު ހޮވާނީ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހަށް މެމްބަރުން ހޮވާނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވޯޓު ލައިގެން. އިނގޭތޯ އަދި މިދެންނެވި އެ ކޮންސްޓިޓިއުއެންސީގެ ނުވަތަ އެ ދާއިރާގެ ރައްޔިތުން ވޯޓު ލައިގެން. މިނޫން އެހެން ގޮތަކަށް ބަދަލު ކުރަން އުޅެން ނުވާނެ އިނގޭތޯ ތިކަމެއް. ހަނދާން ނައްތާލާ ގެޔަށް ވަދެވަޑައިގަންނަވާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.